โอเคชิ้นอารมณ์ไม่ผิดแล้วชิ้นยามาในเมียเราทัดเจนสาวไปสิบไปยามาที่ Miss Heritage International บอลเนาะ 2023มันยามาในเงี้ยโก้สาวอยู่นี่เนี่ยวันยาวชิ้นไปต่อไปสิบไปที่ประกาศเรายามาเป็นมีไปสิบไปองมาเนี่ยมาเช่นปั้มปูมือเราไม่ส่งมาไปเช่นประกาศเราปั้มปูทาวาร์เลยครับงั้นเงี้ยลีเรียตัวลีไอ้ตรงนี้งั้นนี่เดียตัวลูมิโอตชิ้นสุราลูกาลาลูอารอองมาเมียเรื่องนี้ละเช่นครับเนเน่เราใส่ลงชาลาบ่แต่มีเนี่ยตะคามาอะไรมีคุยอะไรปารีเลยมีชิวนี่มีชีเดียข้าจากูแต่มีเนี่ยเนี่ยต้องเสียละคุยยามเออะไรมีดีแต่มีลีตัวเปลี่ยนเนี่ยเชิงกะละมาซะซะยายาสิบปีปั๊มละสูเร่สิบปอโซยังสิบคลีดีปออะไรมีดีเลยชีเดียใส่เล็กชาลาบ่เนาะบลูพี่อมเลยโอ้คุยน่ารออะไรมีบุลีโอ้ข้อความจริงมีมีชีเดียลีชีเดียข้าจารอโอ้เนเน่ว่าโอ้เสียสงายคุยอาชีพไหมเนเน่ชีวิตคุยอาชีพไหมอะไรมีดีดีตัวต่อราศีการรบเซ็นท่าเราก็ใช่ไม่อยากชอบไม่อยากลาบีแต่ไม่อยากชอบเนี่ยดิเด็กๆยามว่าคุณดีเดียวพี่เดียวสอนไม่รู้ร้องว่าไม่มีไม่อยากเย็นเนี่ยจีกี้มีมาบ่เนาะตะกุตุมาเลยเนี่ยแม่จีก็กวนบ่ไงว่ากวนพี่ตรงยามว่าดีเนี่ยมาสวยดีไปดีก็มีบ่เนาะไอ้ตรงว่าจีสานเซ็นโตแมกกาซีนนี่ทุบได้คำว่าไม่อยากไอ้เนี่ยป่าละအဲ့တော့မမေကသာတော့လေတို့တမီးကပါမမေရဲ့အမွေရဟာတို့ပြောဖြစ်သွားတာပေါ့ရှင်အဲ့တမီးကလုံးဝမမေကိုမမေဘူးမမေကပို့လာတယ်အဲ့မမေအနားနဲ့ပြတ်သက်ပြီးတော့ခွန်ပြပြမယ်ဆိုရင်ငယ်တော့ပေါ့နော်မူချိုသွားတာတော့ပါတော့ဆိုရင်အမေလို့လုံးဝမထင်ဘူးအခုဒီပဲအမေလို့လုံးဝမထင်ဘူးဒီနေ့ချင်းသွားလို့ရှင်လေအဲ့ဒါတာမီလို့မထင်ဘူးညီမလားမဟုတ်အတော်ခေါ်လာတာလားအတော်ငယ်ဆုံးလေးလားအဲ့လိုမျိုးထင်ကြတာလုံးဝမမေကိုတမီးရဲ့အမေလို့မထင်ကြဘူးပေါ့နော်ဘာလို့ဟိုအသက်အရွယ်ကြောက်လဲမမေနဲ့တမီးနဲ့ကြောက်ဟိုဘယ်လိုပြောမလဲမမေအရင်နှုတ်တယ်အဲကွာပင်မဲ့လေမမေတော်တော်နှုတ်ရတဲ့ဘာလို့လေတော်တော်များများညီမကိုလုံးဝမမေလို့မထင်ကြဘူးကို့အမအကြီးဆုံးခေါ်လာလားမဟုတ်အတော်ငယ်ဆုံးလေးခေါ်လာလားအဲ့လိုမျိုးပဲထင်ကြတယ်မမေကိုตุ๊ตองไปเลยแม้แต่ณีไรบาตาเตียก็တော့ลบปิดတယ်လीลบปิดတဲ့အတွက်လဲဟိုณีไรสุตองမှုလေးတွေရှိတယ်ซะซะเยยาสินပြို့ပါပဲဟုတ်တမီးကတော့မမီးကငဲမှားရေဘောเนาะအခုတော့ဒီตั้วဖို့တွတ်တွတ်မှားနေရပါဘောဟိုမှာကြောက်တစ်ခုခုလွဲချော်တာတွေပါပြီးဖြစ်มาဆိုလို့လीဘူးဆိုညီမကဒီဝစ်ဆုံနေရအစားပြီးမှညီမ luggage တွေအစားမင်းကတေချာစီစစ်ပြီးအညာကဆိုမီးဘူးတွေဒီအိမ်ရစားဘောเนาะမီးဘူးတွေတေချာထုတ်တခြားဟာတွေလည်းတခြားအကုန်လုံးပြန်လုတ်ပေးနေရဘောเนาะမမီးမှာတော်တော်လေးညီမဒီตั้วဖို့ကြောက်စိတ်ပူနေတင်တယ်မမီးကတော့ပြန်ခွေးကြောင်ညီမဒီဘန်ကောက်မှာဘောเนาะဒီနေ့ဘန်ကောက်ထွက်ခွာပြီးတော့ညီမဒီဟိုမှာ10ရက်ဝင်ကျင်လောက်နေရပါမယ်တကယ် final နေရကြောင်25ရက်နေ့မှာ final ပေါ့เนาะအဲ့ final မှာညီမတို့ရှင်ပြန်ပြီးတော့ညီမချက်ချင်းတော့ပြန်မလာဘူးညီမတို့ dinner ရှိရဲပြန် photo shoot တွေပြီးကြမှာ28ရက်နေ့မှာမြန်မာနိုင်ငံပြန်လာမှာပါရှင်ဟုတ်ကဲ့ဟိုဟာနိုင်ငံပေါင်းတော့ညီမတို့ဒီ40ဝင်ကျင်ပေါ့เนาะ30ကျော်40ဝင်ကျင်အဲ့လိုမျိုး confirm တော့ညီမတို့ဟိုရောက်ခါမှာပေါ့เนาะသိရမှာပါရှင်ဟုတ်ကျေးဇူးပြုထားငင်တာကြတော့အမကြစိတ်မာတယ်လीစိတ်မာတဲ့အခါကြတော့အမက strong woman ဖြစ်တဲ့အခါကြတော့တမီးလေးကို strong girl ဖြစ်အောင်ပဲလေစိတ်တက်ကြခံမှုရှိအောင်အမငယ်တဲ့ကတမီးလောက်ချောက်အဲ့လိုမျိုးလေးတွေပေါ့နော်ဟိုငယ်တဲ့ကတက်တီလေးတွေမွေးပေးခဲ့တာပေါ့အဲ့လိုမျိုးပါအဲ့ဒါတော့ပြောရမယ်ဆိုရင်မမေက single mom ဖြစ်လို့လည်းပါမိမယ်ညီမရဲ့ဒီဘယ်လိုပြောမလဲဘဝတစ်ချောင်းလုံးမမေရဲ့ပံ့ပိုးမှုကြီးအများပါတယ်ပေါ့နော်ဟိုညီမရဲ့ idol ကမမေပဲမမေကလုံးဝသူဒီအိမ်တော်ကြီးပွဲသွားတော့အခါလေးပေါ့နော်ညီမရှိမှမမမရက်တီပေးရဲအစစရစပေါ်တင်ပေးရဲသူတယောက်တည်းစူးစမ်းရဲဒီပေါ့နော်အလုပ်တရားအစမမေကိုယ်တိုင်လုပ်တယ်ဟိုအဖေလည်းမမေပဲမမေအမေလည်းမမေပဲပေါ့နော်စစရစပေါ်တင်ပေးရဲအခုသွားတဲ့အခါမှာလည်းမမေကစစရအကုန်လိုက်လုပ်ပေးရဲပေါ့နော်လုံးဝမမေဟိုကြည့်ပြီးတော့ညီမတော့လုံးဝခုံယူရဲပေါ့နော်ညီမချက်ညီမအမေကိုပို့ပြီးတော့ခုံယူရဲညီမတို့ဒီလိုမျိုးဖြစ်အောင်လုပ်ပေးခဲ့လို့ပေါ့နော်ပြီးအခုဒီမှာဆိုရင်ညီမဒီတော်ဖို့ရာရောအကောင်လုံးဒီလင်းစရိတ်တွေရောအကောင်လုံးဆက်ဆက်ရရပေါ့နော်အသေးစိတ်ကအဆောင်မြေပြင်ဆင်ပေးရအဲ့တို့ကြောင့်ဒါမင်းမင်းကညီမဘွားတော်တော်အရေးကြီးရဲ့ထဲပါပါရဲ့ရှင်တော့အမရဲ့အသက်30ကျော်ကျော်မှာပေါ့နော် single man ဖြစ်သွားတဲ့အခါကျတော့ဟိုဘယ်လိုပြောမလဲပတ်ဝန်းကျင်ရဲ့ဒီလိုမျိုးဟိုမလေးစားတာဒီအဲ့လိုမျိုးဟိုဒါပြစ်တာတွေရှိတာပေါ့လေမြန်မာတွေရဲ့ထုံးစံအတိုင်းပေါ့နော်အကောင်လုံးတော့မစိုးလို့ဘူးအဲ့ဒီအခါမှာအမစိတ်မာတယ်လို့လေကိုမရင်အလုပ်တစ်ခုကိုဆက်လုပ်တာနေဟုတ်တယ်မလားအဲ့လိုစိတ်မာတဲ့လူဆိုတော့ဒီကအသေးခွက်လောက်ပဲသတ်မှတ်ပြီးတော့အမကကိုမန်းနဲ့လမ်းညောင်းကိုပဲဆက်ပြီးရှောက်ခဲ့တယ်ကိုမန်းတော့အလုပ်ကိုလုပ်တယ်မန်းတော့ပြောကိုပြောတယ်ဒါပါပဲညီမလေးအဲ့လိုမျိုးတော့မရှိဘူးဘာလို့လဲဆိုတော့လေ तू ကငငယ်လေးတည်းကတွက်လက်ချက်ချတာနေအဲ့ဒီခါကျတော့တမီးနဲ့ပတ်သက်ပြီးတော့တိတ်ပြီးတော့အားမလို့အားမရတာမျိုးမရှိခဲ့ဘူးဟုတ်မမေကဟိုဟာလေးစိတ်ပူတာမျိုးပဲရှိရပါဘူးစိတ်ပူတာတော့ရှိတယ်အဲ့လိုအားမလို့အားမရထိတာမျိုးတော့မရှိဘူးဘာလို့လဲဆိုတော့ညီမကြီး3နှစ်နှစ်တော့မမေကညီမ3နှစ်နှစ်မှာပေါ့နော်ဖမေနဲ့မင်းနဲ့ကွဲပြီး single mom ဖြစ်သွားရတယ်ညီမငငယ်လေးတွေကဒီ
โอ้ชิ้นเปียวเนี่ยที่จังมาเลยที่เอ็มพลาไต่ไข่ด่างเงี้ยเนี่ยพลูพี่เดนพลูพี่เดนต้องวิ่งเส้นอะไรอยู่มาพลูยอมเนี่ยซีบวายอะไรที่เอ็มพลากล้วยบีสุรีเนี่ยลิชอว่าเราพี่ดออ่ะเตี๋ยวจ้าเราเนาะอ่ะเตี๋ยวเฉยไม่ใหญ่ใหญ่มาเป็นยี่ห้อที่ใหญ่ดีบีเอไอ้พี่จังเลยเนี่ยมาไม่เอาจีนจีนเนี่ยพลูยอมเลยซิ่งมาเราเนาะไม่เอาไม่เอาอ่ะกูสุดเลยตัวเปลี่ยนอะมาไม่จับกูแต่อันนั้นเหมือนลงว่าเจ้ามันดีกว่าเนาะเจ้ามันดีอะไรไม่มีสปอร์ติ้งเลยไปปีนัดพวกเจ้าเนี่ยมาเรียออร์แกไนเซชันเนี่ยสยามเนี่ยสปอร์ติ้งย้ายไปเลยบ่เนาะปีนัดพวกเจ้าเนี่ยมาดีไซน์อะไรปีนี้มาเมคเกอร์สยามบ่คู่เนี่ยมาที่ตัวเปลี่ยนในหายก่อนว่าที่เมคเกอร์ที่ชุดเดียววิศว์นี่ก่อนว่าเนี่ยมาที่สปอนเซอร์ไปอะบ่เนาะทีนี้ที่วิศว์ส่วนเลยดีไซน์น่าสวยเองว่านี่ก็สปอนเซอร์ไปเองปีดีไซน์น่าจอซ่าดีไซน์น่าตระราปีว่าเองหัวชิบุสิกานี่ก็สปอนเซอร์ไปเองบ่เนาะเมคเกอร์ส่วนเลยสยามเป็นบ่เนาะสยามเป็นนี่ก็ตัวจะไปมันมูรุกุสเซนว่าก็มันสปอนเซอร์ไปเยอะแพ้ๆใหญ่ๆนี่ก็เนี่ยมาคุณีจ้าไปเช่นไม่รู้ใหญ่เลยส่วนเงี้ยว่าลีโหนี่มาเอาเปลี่ยวอะไรหรือว่าเนี่ยเปลี่ยวกว่าจะคุ้มส่วนไม่มีอะเลิกตาชกเลยเจ้าไม่ไล่ไหนสู้ไปไปส่วนนี่มาเนี่ยเจ้ามาเนี่ยสู้ยากมากเลยปอนอสู้ยากหรือเปล่านี่มาเงี้ยปีช่วยอะไรที่ปาร์ลีสู้ไปได้อยู่ในขาใจมีบ้านแล้วก็มาปาร์ลาแต่ไม่ไหนอยู่อะบอกมีบ้านแล้วก็มาปาร์ลาอ่ะเพนเน่มีเป็นมาเลยเนี่ยอุตวาไล่ปัวเลยอะไรမျိုးปอนเนาะคลีไต่ไข่ตาปอนเนาะพี่อชิ้นๆส่วนเนี่ยเอ๊ะบะลูမျိုးเนี่ยเนี่ยเมียบาพี่รู้เลยน้าจะไม่อยู่ได้อูล่ะอะไรမျိုးเลยปอนเนาะเพเป้ส่วนเลยไอ้ไดแมเนี่ยเนี่ยพี่อ่ะน้าไม่มาไม่อยู่ล่ะอะไรမျိုးอยู่เนี่ยสိတ်ซိုးเลยปอนเนาะไดแมตะคู่กาวน่ะญาม่าเพเป้ยอญาม่าเมเมยอ่ะน้าเองน้าไม่อยู่ปอนมึงมาเตี้ยมาไม่อยู่จ้ะไม่อยู่เนี่ยญาม่าก็ไปยังฉิดจ๋าเลยเพเป้เลยอู้ไล่ปูเลยไล่ลาปูไปๆแล้วลงว่าอย่างฉิดไปญาม่าก็ปอนเนาะเพเป้เนี่ยเมเมเนี่ยตะบ้อตาไม่ไต่ส่ายลงก้วยไปมั้ยญาม่าก็ตาฉิดไปเลยฉิดไปด้วยจังญาม่าที่สိတ်แตนอ่ะတော့ตาไม่อยากอูดาแม้ตะชู่ปะวินจินเนี่ยก็ပြောจ๋ามาเว้ยลิပြောจ๋าတော့อกางหงจู้ซ่าเลยပြီးရင်ဘယ်လိုပဲဖြစ်ဖြစ်စိတ်မအောင်จู้ซ่าเลยပြီးတော့အခုလည်းตั้วมาเลยไม่จောက်ဘူးเพเป้ရောเมเมရောနောက်มาเนี่ยสปอร์ติ้งไปอ่ะအခုตั้วมาเลยญาม่าတယောက်แท้မဟုတ်ဘူးပေါ့เนาะတယောက်แท้မဟုတ်တဲ့ပြီးญาม่าออนไลน์เซสชั่นอ่ะญาม่าဆက်ရ2ဦးပါနောက်ကสปอร์ติ้งไลฟ์ไปมั้ยပြီးญาม่าတယောက်แท้ตั้วပြိုင်တာမဟုတ်အခုကိုယ်อ่ะจောက်ญาม่าတို့ဒီ Harry တိอ่ะจောက် Mrs. ก็ Miss ก็ပေါ့เนาะอ๋อ Mrs. အိမ်တော်ရှင်အနမေတူးလဲပါပြီးရဲ့အဲ့တော့အဲ့အမနဲ့ရောညီမတို့တိုက်တိုက်မင်းပေါ့နော်ဒီပွဲမှာဘယ်လောက်ထိစူးစမ်းမလဲရှင်ပြိုင်မလဲဆိုတာအတူတူဆွေးနွေးပြီးတော့အကောင်းဆုံးတော့ရှင်ပြိုင်သွားပါလိမ့်ပြပါရှင်မိခင်မေတ္တာအပြည့်ရှိတယ်ဘာပဲဖြစ်ဖြစ်ငါနောက်မှာမေမေရှိတယ်ဆိုတော့အားနယ်ပဲသမီးလေးကိုရှေ့ဆက်စေချင်တာလीမမတို့တောင်အိမ်တော်ကြီးကံရတော့ဒါရေဆက်ဆောင်သေးပေါ့နော်အဲ့ဒီအတွက်လဲသမီးကိုဘယ်လိုပြောမလဲငယ်ငယ်တဲကတည်းကဟိုဒီ ਆ ဒီစိတ်ထဲသိမ့်မထားဖို့ပြောထားတယ်ဘယ်သူဝဲဖြစ်ဖြစ်ဒီနေ့ဆုံးပြီးတဲ့နောက်ဒီနေ့နေ့တစ်ချိန်ချိန်ဒီခွဲခွာမှာပဲလीအဲ့လိုမျိုးလေးပဲသဘောထားပါတယ်ငါးနှစ်ရေဆက်ရှိလို့ချင်းငါးနှစ်ဆယ်နှစ်ရေဆက်ရှိလို့ချင်းဆယ်နှစ်ဒါပါပဲရေဆက်ကုန်တဲ့ညီမတို့ဒီရှင်ကွက်ကွက်ရင်ကွဲမကွဲလို့ချင်းတိကဲကွဲရမှာပဲလीအဲ့ဒီအတွက်ညီမတို့ကသိပ်ပြီးတော့အများကြီးတော့မခံစားပါဘူးဟုတ်တမီးလေးအတွက်လည်းညီမရှိရနေပြီးတော့ဘာပဲဖြစ်ဖြစ်မမမမကတော့ဘယ်လိုကိစ္စမျိုးဖြစ်မနေနေပစီပေါ့နော်ရက်တည်ပေးတယ်ဒါပါအဲဒီခရောင်းအကြောင်းညီမဒီလွယ်လွယ်ကူနဲ့ရတော့မဟုတ်ဘူးပေါ့နော်ညီမဒီလောကရေးဝင်တာတော့၃နှစ်လောက်ရှိပြီဒီ Miss Locker ဒါပေမဲ့ညီမအမှန်တမ်းပြောခုဒီလူမသိသေးဘူးလူမသိသေးတဲ့အတွက်ညီမအခုဒီစ조사နေတော့မယ်ပေါ့နော်အဲညီမကကြောဒီ2021တည်းကဒီ CRO က The Moral Myanmar Organization ပေါ့နော်အဲ့မှာပွဲလေးလုပ်တယ် CRO ကဒီပွဲအလက်ကိုလွှတ်တာပေါ့ပွဲကြီး Big 7တို့ Big 10တွေရောမဟုတ်ဘူး Big 20တို့ Big 30တို့လွှတ်တဲ့ Organization ပေါ့နော်အဲ့မှာညီမပြိုင်နေใหญ่ไหนปึกเลยอ๋อ grand final ปึกเลยป่ะเนาะปึกတော့ဘာကြီးปึกလဲဆိုတော့ညီမ body อ่ะဝရယ်အဲပထမဆုံးပေါင်130လောက်ရှိရယ်အဲ body ဝရယ်ပြီးွားရင်ညီမဘာမရောက်လဲဆိုတော့ကောက်ဝက်မရဘူးကောက်ဝက်ဆိုဒူးကြီးတွေကိုင်းနေရယ်အဲပထမဆုံးဝင်တဲ့နှစ်တည်းတော့อ่ะပေါ့เนาะအဲ့လိုပြီးရင်ကောက်ဝက်ရှောင်ရယ်လဲအာပေါင်လွန်ကြီးတောက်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 ပဲအဲ့လိုဆိုတော့အဆင်မပြေဘူးပေါ့အဲ့မဲ့ဆရာတော့အဲနည်းလက်ရှုံနဲ့အဲစ조사နည်းရလာလိမ့်မယ်အညီမစူးစားတယ်အဲနောက်ဆုံးလဲကြတဲ့ကြောင့်ညီမနောက်ဆုံးပေါ့နော်2022တုန်းကပွဲမှာနောက်ဆုံးလဲကြတဲ့ကြောင့်ညီမလုံးဝ grand winner ဆိုယူရသွားတယ်အငဲလို့လို့ကဆရာတို့ agency မှာကြွေးလေးရထားရှိရညီမအငဲ top fight ထဲတော့ဝင်တယ်ပေါ့မှရ top fight ထဲဝင်ပြီးတော့ကက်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 ပြီးတော့ပြုတ်နေရအဲ့လိုပြုတ်နေရနောက်ဆုံးမှာတော့ top fight ထဲဝင်ရောမကပဲနဲ့နောက်ဆုံး grand final grand final အထိမှာ grand winner ကိုရလိုက်တယ်ပေါ့နော်အဲ့ချိန်ကတော်တော်ပျော်ပါတယ်ညီမ2022ကုန်လိုက်นี่กองหลอกปอนเนาะ10ลาใบ17ลาใบเนาะญาติมาไอ้ครองย่าเอย่าเอาเซียรี่อ่ะดิตะหนิดตาเปลี่ยนสินขึ้นไปเลยปอนเนาะญาติมารู้เอเจนซี่อ่ะตะชาเอเจนซี่เนี่ยกวาดไอ้เฉ็ดก็ไอ้อัจฉะปอนเนาะญาติตะอ้าไจ้เดเอาเลยสรุปทูเอเจนซี่เจ้าดิตับบียวยในคามาญาติมาเปลี่ยนสินเฉยไม่อยากอูญาติมาวิสซอมแม้ဖြစ်ๆ National Costume แม้ဖြစ်ๆญาติมารู้ดิบอดี้ไบแม้ဖြစ်ๆญาติมารู้อังกฤษเกไบแม้ဖြစ်ๆปอนเนาะเปลี่ยนสินเฉยตะอ้าแน่เดကြောက်ဆရာကတစ်နှစ်လောက်ကိုကြိုးရွေးပေးလိုက်တော့လေလောကအေးစစ်စစ်ပြင်ဆင်နေအောင်ငါဒီလာမှာ National Costume လုပ်မယ်အဲဒီလာမှာငါဘာ Office လုပ်မယ်ငါ Body ကိုချင်းဘယ်နှလားလောက်ဆော့ပြီးတော့ဘယ်လောက်ထိ Train မယ်ပေါ့နော်အဲ့လိုမျိုးဖြစ်တဲ့ကြောင့်ညီမကဘယ်လိုပြောမလဲ
แต่ไหนส่งเนาะก็เอาลงพี่เอาเนาะพี่เซ็นท่าไว้ทุกคนยี่ว่าดีวิสส่งนี่ไปพี่เซ็นบอกเนาะยี่ว่าบริบายไม่พี่เซ็นยี่ว่าดีสปีกิ้งไม่พี่เซ็นจุดตรงนี้เนาะยี่ว่าก็เอาลงเนาะพี่เซ็นท่าไว้ใช่ไอ้ปัจจุบันกวนว่าเนาะปัจจุบันกวนว่ายี่ว่าบริเล่นมาลาวก็วันเล่นมาลาวกว่าเนาะไอ้ตรงเนาะพี่เจ้าจ้าวเนี่ยวันมาเบ้มาลุยมาเลยสุดๆซาดูน่าดูเนี่ยเจ้าจ้าวเนี่ยใส่เท้าเบ้ก็เลยเขาเดินมาลาวก็ได้เลยเนี่ยวันมาเนี่ยสู้แม่เนี่ยสุดอ๋อแต่ไงยี่เองอ่ะดีใจมาเบ้จุดจงยาวรับใจยาวละไอ้เนาะจะไปเลยจะเลยแต่ไม่พอเรียกเจนเลยว่าเราบอกแล้วเวจ้าเลยนี่เป็นเราไปว่าว่านี่ยามาพอกูเออเราไม่พิจารณาบ่เนาะแต่ไม่ตรุษพิจารณาสิ่งที่มาสู้แบบนี้เลยส่วนใหญ่จะเกี่ยวว่านี่เราจะเกี่ยวเลยว่านี่อ๋อเราส่วนโอเคตรุษพิจารณาแม่เนี่ยตรุษว่าเลยเราพิจารณาจังเราพาร้องเลยเราเปลี่ยนเสียงไหมตรุษก็ว่ามาเล่าส่วนเราก็ว่ากูเปลี่ยนเสียงไหมตรุษบริมาเล่าเปลี่ยนเสียงเราบริบาลเปลี่ยนเสียงไหมเราอีสกินโนดีเฉยเนาะเราอังกฤษพูดกันไปเปลี่ยนเสียงไหมสูบยาแต่คู่เจสีเปลี่ยนเสียงเนี่ยตรุษกูเออเปลี่ยนไปเฉยเลยแต่เขาเจสูจริงเนี่ยเขาพูดเลยส่วนตรุษเปลี่ยนกันมาเนี่ยมากกว่าเนี่ยมาเปลี่ยนเนี่ยนะแล้วก็ดีใจสุดเลยว่าอ๋องาซ่าเองงาเซนเบียร์ลูกเอทีนี่จ้าไปเลยแล้วตัวลูกเบียร์ดอกฮอตที่เขาเองงาบอริลูดีอาไปงาซีเจนดีอาไปสอที่เขาลิซินชิดได้บ่เนาะคู่ก็รอดีเนี่ยมาเช่นตาเท่ากันเนี่ยมาดีเช่นเชสลีฟตัวเลยก้าวตรงมาจูซ่าท่าไปคู่สุดเลยเนี่ยมาในเงาจังหวะจ้าไอ้บ่เนาะที่ช้าในเงาเนี่ยจ้าไม่ไหนเปล่าเพราะว่ามาส่วนเนี่ยมาดีแฟนก้าวมาไทยมาส่วนมาม่านี่นี่อะไรจะเอาปอบิลล์ยังชิดได้บ่เนาะที่ตอนเนี่ยมาเราดีเพราะว่าการที่ชินได้ไรด้าแล้วด้วยนิวเรียนตัวเจ้าเลยปีนี้เราเนี่ยในเงี้ยป่าวแต่อาจจะเกิดเปลี่ยนยามาบ่เนาะตอนนี้เราที่มาในเงี้ยอะไรน้องว่าเราเนี่ยนี่เปลี่ยนเราเนี่ยเว้ยจะในเงี้ยเราคว้าละมาละไม่ติดเลยอะไรมีป่าวแต่อาจจะเนี่ยบ่เนาะปีสปอร์ตเนี่ยจะอาจจะเนี่ยบ่เห็นน้องว่าลูกบ่เข้าตัวบ่เนาะน้องว่า changes ที่เจ๊อาคุณส่วนเลยมาม่านี่นี่อะน้องว่า miss grandma เลย first runner app บ่เนาะอาคุณเลยมาม่า emerald ส่วนเลยน้องว่า my size นี่ชื่อเนี่ย costume ส่วนเลยน้องว่าไม่ใช่แม่ทาร่าบ่เนาะ heavy เราถ่ายแต่จังตะเกียบคงอยู่ยาไปอาคุณตัวเชียร์เนี่ยก้าบ่เนาะอะไรมีลบยาบ่เลยยามาเนี่ยตัวบริยมเลยมีอย่างรูปบ่เนาะอาการของโจซาบีอาร์เป็นเส้นท้าไว้เช่นเขาจะโฟกัสเนี่ยปีอ่ะยี่ว่ามีมาเรียเห็นรูปบ่เนาะตัวชอบตัวลูกมีอาร์เราอู้เลยเห็นน้องยี่ว่ามีมาเรียที่ก็ว่าบางยี่ลูราหรือเปล่าเนี่ยเชื่อเลยที่ตาชี้เองบ่เนาะอ่ะกูว่าจะที่ก็ว่าที่เลสลาในวีที่โฟกัสเลยจะเอาเด็กเป็นยี่ว่าในเงี้ยอาเป็นแต่งเดียวเลยตัวจะเอาเด็กบ่เนาะยี่ว่าส่วนเนี่ยเตียเลยส่วน I'm from Myanmar ส่วน Really Oh my God You from Myanmar อะไรเงี้ยน้องว่า surprise บ่เนาะน้องว่าตัวมีเปลี่ยวเปลี่ยวเปลี่ยวตาชี้เองบ่เนาะยี่ว่าอะไรเงี้ยอ๋อโอเคเช่นตัวอะไรเราที่ก็จะยี่ว่าที่โอ้ไปเยี่ยมเลยตุ้มยานายเงี้ยเช่นบ่เนาะแทนทุกเช้าเลยที่ก็ดีเนี่ยเราบริบาลมาแทนเนี่ยไปส่วนเนี่ยเราออฟฟิศเดชิเม่ออฟฟิศเดชิเม่ออุปกรณ์เดชิเม่ไอเราส่วนเนี่ยเราที่ออฟฟิศกูรอเตะชาละเลี้ยวซีซันท้ายบ่เนี่ยเราจะเนี่ยเราเช่นยาเราเลยที่ออฟฟิศแบบนี้เช่นไอคอสตูมอ่ะคือส่วนที่มาเนี่ยเราที่แอปเปิลตัวละสาบ่เนาะที่ออฟฟิศกูเตะชาชาเลี้ยบ่เนาะเนี่ยเราที่ไซน์ไหนเนี่ยไทม์เมนเนี่ยซีซันพี่ก็เอาของเราเปลี่ยนเส้นท้ายเป็นนัดทัวร์จ้าเนี่ยเราที่speaking my video บ่เนาะแต่ว่าที่ speaking my อ่ะ communicate ลูกผัวเราเนี่ยกูเรียกยากเลยบ่แต่แม้ที่ miss log มาจาก patient question นี่เนี่ยที่อันเนี่ย question เนี่ยมาดูบ่เนาะเออ patient question นี่แหละจะให้เราโจบีนี่ละอะไรบ่เนาะตัว patient มาส่วนใหญ่ว่าอันนี้มาอันนี้พาเราบีบีเลยพาซาบีบีเลยลงเบียร์มาเข้าดูเลยที่ patient question นี่จะ patient question นี่แหละโจบีนี่ละอะไรเป็นช้าอันนี้ว่าที่หัวตัวบีส่วนใหญ่ว่าซาซาใหญ่บ่เนาะ body บ้างซาต้าซาละซาตัวที่ที่น่าซาบีส่วนตัวบลูซาอะไรบลูมิวเลือกได้เลยตัวเอสก้าบีออสส่งบลูเลยมูยาบลูเลยบ่เนาะอันนี้ว่าซาซาใหญ่ซาเป็นเซนท้าไปไอเราเลยเนี่ยว่าเสียงเนี่ยเนี่ยว่าไม่มีอะไรพี่เขาบ่เนาะคุณยี่พี่เต็มพี่หาบ่เนาะเสียงเนี่ยเสียงเนี่ยก็ไม่มีด้วยเนี่ยนั่งเงี้ยช้าตัวลีตัวท่าชีบ่เนาะแต่มีนั่งเงี้ยช้ามาส่วนเนาะบลูรีโลอะไรพาริชางอะไรอันนี้ว่าเนี่ยนั่งเงี้ยมาไปโลอะไรส่วนเนี่ยมาเจ้าเนี่ยมาจีเนี่ยมาในเงี้ยเนี่ยแต่เราเป็ดบีขยี้ชวนเลยอะบ่เนาะดีในเงี้ยเจ้าเราเนี่ยมาจะเข้ามาเป็นตัวบูถ้าเราเนี่ยมาเป็นเฟสต์ไทม์ตัวมาเป็นพิบายเนี่ยเฮ้ยเนี่ยมาเรากาแฟอันดีเว้ยแล้วเราเลยส่งกูกูยงจีมาเลยเนี่ยมาคนเนี่ยมาไม่ยงจีอยู่ส่วนเนี่ยมาไอ้ทีเนี่ยมาในเงี้ยเนี่ยมาไอ้ปริตติเดียวเนี่ยมาเอาชิบีเอ็นเดียวเนี่ยมาเอาไปลุยยงจีอันมาเลยเขาจะมาละไอ้เดียวเนี่ยมาเราเนี่ยมาโกเนี่ยมายงจีมุดีบาเว้ยไอ้เราเจอจีน่าเนี่ยมาเราชิบีบูบ่เนาะสปอร์ติ้งบีบูเลยจ้างส่วนเจมาเนี่ยมาที่ฟอกกิ้งเลยชื่อ Instagram ฟอกกิ้งเลยชื่อบ่เนาะอะไรเลยญาติคุณนี่พี่เอาฟอกกิ้งจ้าบาลูเจอจมาให้เช่นอ๋อโอเคเช่นอ๋อญาติฟอกกิ้งอ่ะจ้า Instagram อ่ะจ้า Hardy Kitchen บ่เนาะ Facebook ก็เลย Hardy Kitchen มาเว้ยเช่นอ๋อญาติ Facebook account อ่ะจ้าทัดตินซาสรเลย Facebook account มาเว้ยญาตินามเองบ่เว้ยไอ้หมาเราญาติอแง sharing ลงไปต่อมาบ่าญาติผมว่า activity นี่แหละอันยายชื่อบ่เนาะตัว Hardy สรไอ้ไตตะไม้ဝင်นี่บ่เนาะเออ activity อันยายชื่อคาจ้าญาติ account อ่ะนี่เป็น live link หายไปพี่ๆฟอกกิ้งโฟโต้တွေလည်းညီမ sharing လုပ်ပြီးတော့ညီမအကောင့်နဲ့အများကြီး sharing လုပ်ပြီးတောင်းပါပါရှင့်အခါကျရင်တော့အဲ့ဒီကနေတစ်ဆင့်ပြီးတော့ဝင်ပြီးတော့ပို့ပေးပါ
าชิเออเจ้ามามาล่าเองจียาบุเลยแต่ทั้งสันลีงอ่ะปนน้องว่าที่มิสพาริจิโกมาลงว่าเวนัสอยู่มามาล่าเองจียาจูฮาปนน้องทั้งสันลีงอ่ะมามาล่าเองจีสุดตัวเนี่ยตีใจปนน้องช่วยตีอ่ะมามาล่าเองจียาที่เวนัยาบุเลยโอ้มามาล่าเองจีเราเวนัยาอ่ะเลยโจ้าไม่ปนน้องเนี่ยมาเลยอันนี้ลูกที่สุดที่เลี้ยงที่ทาชีเอปนน้องที่มิสพาริจิก็เลยเนี่ยมีเนี่ยชีเอเพื่อนเจ้าเลยเนี่ยมาก็ต้องโจ้าไม่ก็ต้องเลยชีเอตัวใช่มามาล่าเองจีลุงอยู่ปนน้องก็ตรงนี้มาสุริยังจูซาบ้าไม่รู้จะมาไอ้เช่นโอเคป่ะเนี่ยมาเราที่คู่บ้านเนี่ยมาที่งานนี้เราเป็นการกู้ตัวเดียวมิสฮาริตี้เนี่ยมาเช่นตัวเราที่เราเช่นเป็นตัวมาบ้าไอ้เรื่องเนี่ยมาอาบิบูเลยเดียวจะมาเนี่ยมาในเนี่ยกางส่งจูซาเดียวบริษัทที่จะบ้านเนี่ยมาเรื่องเนี่ยมาในเงี้ยจะกางส่งสุริยุลาเป็นมาเป็นนักกู้อาจารย์เนี่ยมาบ้านเนาะสปอร์ติ้งปีเนาะปูยอดลงว่าที่สุดจะมีมาบ้าแล้วส่วนเนี่ยมาที่อินอาเอียนรู้เลยบ้านเนาะคู่สุริยมามาในมีอะไรสปอร์ติ้งปีเนี่ยอินอาปีท่าที่เนี่ยมาในเงี้ยส่วนตัวในเงี้ยเนี่ยจะอาเจ้าไม่จับเนี่ยมาส่วนวัววัวแบบเช่นเดียวกันเนาะเอานี่มาคุณยี่เป็นเช่นมาเองนี่มาคุณที่ออนไลน์พบกันสักทีชาวบ้านเนี่ยพบว่าเราไม่ค่อยคุ้นที่จะไลน์เดินเชื่อออนไลน์แบบกันเนาะเอานี่มาคุณยี่เป็นเช่นมาเองเป็นอินสตาแกรมมาเลยพบกันเลยชีวะเอานี่จะมาก่อนเนี่ยแชร์ให้เราไปตามหาว่าเอานี่มาสั่งจีบเอานี่มาเชื่อไปว่าเราเจอเช่นมาเองเปลี่ยนที่สั่งใจอะไรกันเนาะนี่มาคุณยี่เป็นวิธีนี่มาเอเซียนะอุ้ยแต่เมื่อเราเนี่ยมาออนไลน์เช่นอย่างพูดดูพูดได้ยังเป็นนี่มาดีไซเนอร์เมคเกอร์เซียเนี่ยนี่มาเชื่อไปมาเช่นไม่เอาเลยเจสุจะมาเป็นเดียวอีกอย่างหนึ่งว่าปลาไหลเดียวมาเพื่อเพื่อเลยบอกเนาะไหลบุบไปด้วยอย่างเงี้ยเจสุจะมาเป็น